హాయ్ ఫ్రెండ్స్, వెల్కమ్ బ్యాక్ టు మై ఛానల్ నరేంద్ర ఎలక్ట్రికల్ తెలుగు బ్లాగ్స్. మీరు చూస్తున్నారు ఫ్రెండ్స్, ఇవాళ ఈ యొక్క ఏసీ లైట్ అనమాట. ఇది అవుట్డోర్ యూనిట్. మరి ఇండోర్ అయితే రన్ అవుతుంది కానీ అవుట్డోర్ రన్ అవ్వట్లేదని చెప్పారనమాట కస్టమరు. ఇక్కడ మనం అయితే ఓపెన్ చేస్తున్నాం అనమాట. ఈ యొక్క మరి అవుట్డోర్ యూనిట్లో మరి ఏమైందో చూద్దాం అనమాట. ఇక్కడ చూస్తున్నారు కదా, అవుట్డోర్ ప్లేట్ అయితే మనం తీసేయడం జరిగింది. ఇక్కడైతే మనకి కెపాసిటర్ దగ్గర షార్ట్ సర్క్యూట్ జరిగింది ఫ్రెండ్స్, చూస్తున్నారు కదా. ఇక్కడ మరి ఇలా మొత్తం వైర్లన్నీ ఉబ్బిపోయి ఉడికిపోయినాయి అనమాట. ఇవి షార్ట్ సర్క్యూట్ జరగడం జరిగింది. ఈ యొక్క కెపాసిటర్ వచ్చేసి 50 mFD కెపాసిటర్ ఫ్రెండ్స్. ఇక్కడ మనం ఓడదీస్తున్నాం కదా, మీకు ఓడదీసి చూపెడతాను. మనం అయితే ఇక్కడ ఓపెన్ చేస్తున్నాం కదా, ఇక్కడ చూడండి ఫ్రెండ్స్, ఓపెన్ చేసాం మనం దీన్ని. ఇక్కడ చూస్తున్నారు కదా ఫ్రెండ్స్, మొత్తం ఈ 3 వైర్లు కలిపి ఒక దగ్గర మరి జాయింట్ ఇవ్వడం జరిగింది అనమాట. కంప్రెసర్కి వెళ్ళే వైర్ ఒకటి విడిగా ఇచ్చాడు అనమాట, వైట్ వైరు. ఇక్కడ చూస్తున్నారు కదా, ఇది ఆల్రెడీ కట్ ఆఫ్ అయిపోయింది అనమాట. మనకి వైరు మెయిన్ సప్లై న్యూట్రల్ వైర్ అనమాట, అది టెర్మినల్ నుంచి వచ్చేది. ఇక్కడ నుంచి మనం వీటిని ఇలా టెస్ట్తో రిమూవ్ చేసుకోవాలి ఫ్రెండ్స్. ఎందుకంటే ఒకసారి పవర్ అనేది కెపాసిటర్లో లోడ్ అయి ఉంటుంది అనమాట. అందుకని తొందరగా మరి చేయి పెట్టి దొక్కన అక్కడ లాక్కూడదు అనమాట. జాయింట్ దగ్గర పట్టుకొని ఇలాగ టెస్టర్తో తీసుకుంటే మీకు మొత్తము ప్లస్ ఓకనే ఊడిపోతుంది అనమాట. మనం చేయబట్టుకొని లాగటానికి కొద్దిగా గట్టిగా శ్రమించాల్సి ఉంటుంది. టెస్టర్తో లేకపోతే ఈజీగా ఉంటుంది అనమాట. ఇక్కడ చూస్తున్నారు కదా, మళ్ళీ 50 mFD కెపాసిటర్ కొత్త తీసుకురావడం జరిగిందనమాట. ఆ పాత పక్కన పెట్టేసి అయితే దీనికి టెర్మినల్స్ అనేవి కాలిపోయినాయి కదా ఫ్రెండ్స్. ఇక్కడ ఆ యొక్క టెర్మినల్స్ని కట్ చేసుకొని మనం స్లీవులు తీసుకొని కొత్త వేస్తున్నాం అనమాట, క్లిప్పులు. ఇక్కడ చూస్తున్నారు కదా, ఇవి క్లిప్పులు కూడా మరి హెవీగా ఉండాలి ఫ్రెండ్స్. క్లిప్పులు అనేవి మరి మామూలు ఆర్డినరీ క్లిప్పులు అయితే వేయొద్దు. మరి ఆర్డినరీ క్లిప్పులు వేస్తే అవి మళ్ళా హీట్ వచ్చేసి ఆ వైరు అక్కడ ఆ యొక్క క్లిప్ దగ్గర కట్ అయిపోవడం జరుగుతుంది అనమాట. కొంతమంది ఏం చేస్తారంటే మిక్సీ క్లిప్పులు ఉంటాయి కదా ఫ్రెండ్స్, అవి వేస్తారనమాట. ఎందుకంటే మరి మామూలుగా చిన్న చిన్న పల్లెటూరులో కానీ ఎక్కడైనా రెగ్యులర్గా అయ్యే క్లిప్పులు దొరుకుతూ ఉంటాయి. కానీ ఇవి ఏసీ హెవీ క్లిప్పులు అనేవి మరి ఏసీ షాపుల్లోనూ మరియు ఎలక్ట్రికల్ షాపుల్లో దొరుకుతాయి ఫ్రెండ్స్. ఈ రెండు కాకుండా ఆటోమొబైల్ షాపుల్లో కూడా దొరుకుతాయి అన్నమాట. ఎందుకంటే ఆటోమొబైల్ షాపుల్లో లారీలు, ట్రాక్టర్స్ వాటికి కూడా సంబంధించి కార్లకి ఇవే హెవీ క్లిప్లు వాడతారనమాట. ఆ యొక్క హెవీ క్లిప్లు వాళ్ళ దగ్గర కూడా దొరుకుతాయి అన్నమాట. వాళ్ళ దగ్గర కూడా అడిగి ట్రై చేస్తే అవి దొరుకుతాయి ఫ్రెండ్స్ క్లిప్లు. ఈ యొక్క క్లిప్పుల్ని మనము ఇక్కడ మరి మొత్తం స్లీవులు తీసుకొని జాయింటింగ్ చేయడం జరుగుతుంది అనమాట. ఇక్కడ మీరు చూస్తున్నారు కదా, ఈ యొక్క క్లిప్పుల్ని మనం మరి మొత్తం జాయింట్ చేసుకుంటూ అలా కటింగ్ ప్లేట్తో నక్కుంటున్నాం అనమాట. దీనికి క్లిప్పింగ్ కట్టర్ అనేది ఉంటుందండి. ఆ యొక్క క్లిప్పింగ్ కట్టర్ అవన్నీ టూల్స్ మనం క్యారీ చేయడం ఇబ్బంది కదా ఫ్రెండ్స్. ఇది మన అవసరాన్ని బట్టి మనం కటింగ్ ప్లేట్తోనే అన్నీ మనం క్లిప్పింగ్ చేసుకోవచ్చు అనమాట. ఇప్పుడు చూస్తున్నారు కదా, ఈ కాలిపోయినవి మొత్తం బర్న్ అయినవి మొత్తం మనం తీసేస్తున్నాం అనమాట. అలా మొత్తం ఇన్సులేషన్ కట్ చేసేసి స్లీవ్ తీసేసుకుంటున్నాం ఫ్రెండ్స్. ఇది తీసేసుకొని మరి దాని ప్లేస్లో మనం అక్కడ కొత్త క్లిప్ అనేది వేసుకుంటున్నాం అనమాట. చూస్తున్నాం కదా, వైర్ బాగా హార్డ్ అయిపోయింది. ఆ యొక్క హార్డ్ అయిన బట్టి కట్ చేసేసి స్లీవులు తీస్తున్నాం అనమాట. మనము ఆ యొక్క స్లీవులు మొత్తం తీసిన తర్వాత వీటికి ఫైనల్గా దీన్ని, ఇది మూడోది ఫ్రెండ్స్, ఈ యొక్క షార్ట్ అయిన దాంట్లో వైరు, దీనికి కూడా మనం మరి ఈ యొక్క క్లిప్ అనేది బిగించడం జరుగుతుంది. ఇదే ఫ్రెండ్స్ మెయిన్ న్యూట్రల్ మనకి టెర్మినల్ నుంచి వచ్చేది. ఇది చాలా గట్టిగా ఉండాలన్నమాట. దీన్ని కూడా క్లిప్ గట్టిగా చేయాలన్నమాట. మరి కొంతమంది పైన క్లిప్ని నొక్కుతూ ఉంటారు. అలాగా పైన నొక్కితే మళ్ళీ లూజ్ కాంటాక్ట్ ఉండి మరి పవర్ అనేది అప్ అండ్ డౌన్ వచ్చి షార్ట్ సర్క్యూట్ అయ్యి మళ్ళీ అక్కడే కాలిపోవడం జరుగుతుంది అనమాట, బర్నింగ్ అవ్వటం. అందుకని మనం అనేది ఆ యొక్క క్లిప్పింగ్ని చాలా జాగ్రత్తగా నీట్గా గట్టిగా టైట్ చేయాలి ఫ్రెండ్స్. ఇక్కడ చూస్తున్నారు కదా, ఇలాగా క్లిప్ని మనం ఫుల్ టైట్గా ఎంత వీలుంటే అంత ఒత్తండి. మరీ టైట్గా ఒత్తితే ఇరిగిపోయే ప్రమాదం ఉంటుంది అనమాట. ఇరగకుండా జాగ్రత్తగా కేర్ఫుల్గా ఇలాగా మనం క్లిప్పింగ్ చేసుకోవాలన్నమాట. ఈ యొక్క క్లిప్పింగ్ మొత్తం చేసుకున్న తర్వాత మనకి దానికి మరి స్లీవులకి మరి ఇస్తాడు కదా ఫ్రెండ్స్, క్లిప్పులకి స్లీవులు. ఆ యొక్క స్లీవులు మన దగ్గర అయితే ఉండవు కదా ఫ్రెండ్స్. అందుకని దానికి ఆల్టర్నేటివ్గా మనం టేప్ అనేది వేసుకోవాలన్నమాట, ఇన్స్టాలేషన్ టేపు. ఇక్కడ చూస్తున్నారు కదా, ఈ యొక్క క్లిప్కి మనం అయితే ఇప్పుడు
ఇన్సులేషన్ టేప్ అనేది వేయడం జరుగుతుంది అన్నమాట. ఇలాగ ఇన్సులేషన్ టేప్ కూడా 5-6 లేయర్లుగా మనం దాన్ని పైన వేసుకుంటే ఏం కాదు ఫ్రెండ్స్. అది కూడా ఇన్సులేషన్ స్లీవ్ లాగా మనకి ఉపయోగపడుతుంది అన్నమాట ఈ యొక్క టేప్ అనేది. అలాగా మనం 3 క్లిప్పులకి మరి ఇన్సులేషన్ టేపు వేసుకోవడం జరుగుతుంది అన్నమాట. మీరు ఇక్కడ చూస్తున్నారు కదా, ఈ 3టికి మొత్తానికి కలిపి ఇన్సులేషన్ టేప్ని జాగ్రత్తగా వేస్తున్నాం అనమాట మనం. అయితే ఫ్రెండ్స్, వేసేటప్పుడు మటుకి 4-5 లేయర్లు పక్కా వేయాలి. 1-2 లేయర్ల మటుకు వేయొద్దు. 1-2 లేయర్లు వేస్తే మళ్ళీ ఆ యొక్క హీట్కి ఉడికిపోయే టేప్ అనేది ఊడిపోయే ప్రమాదం ఉంటుందన్నమాట. అందుకనే మరి ఇన్సులేషన్ టేప్ గట్టిగా వేస్తే ఆ యొక్క 3టికి స్టాండర్డ్గా ఉంటుంది. ప్లస్ ఒకవేళ అది బాడీకి కానీ ఎక్కడైనా టచ్ అవుతున్నా కూడా మనకి ఆ యొక్క టేప్ అనేది ఊడిపోదు. ప్లస్ తొందరగా ఇన్సులేషన్ అనేది పోదు కాబట్టి బాడీకి టచ్ చేసి షాక్ అనేది వచ్చే ప్రమాదం ఉండదు ఫ్రెండ్స్. మీరు దీన్ని చూస్తున్నారు కదా, ఇక్కడ 3టికి స్లీవింగ్ చేసి మనం క్లిప్పింగ్ పెడుతున్నాం అనమాట. ఈ పెట్టేసి మనం అయితే ఇప్పుడు మరి ఏసీని ఆన్ చేద్దాం ఫ్రెండ్స్. మరి ఏసీని కూడా ఆన్ చేసేసి ఒకసారి టెస్టింగ్ ఎలాగ ఉందో మరి దీన్ని కూడా మనం చూద్దాం అనమాట. ఇక్కడ చూస్తున్నారు కదా, ఇక్కడ స్క్రూ టైట్ అయితే మనం చేసుకుంటున్నాం అనమాట. ఇక్కడ స్క్రూ టైట్ చేసి మరి ఏసీని అయితే ఆన్ చేస్తున్నాం ఫ్రెండ్స్. ఆల్రెడీ లోపల కుర్రోడు ఆన్ చేయడం జరిగిందనమాట. మొత్తానికైతే సక్సెస్ఫుల్గా మనకి ఏసీ అవుట్డోర్ యూనిట్ ఆన్ అయిపోయింది ఫ్రెండ్స్. చూస్తున్నారు కదా, అవుట్డోర్ యూనిట్ ఫ్యాన్ బ్లోయర్ ఎలా తిరుగుతుందో. ఇది కంప్రెసర్ కూడా ఆన్ అవడం జరిగింది. ఇక్కడ మరి కూలింగ్ కూడా రావడం జరుగుతుంది అనమాట. ఇక్కడ పైపులు చూస్తున్నారు కదా ఫ్రెండ్స్, ఆ యొక్క పైపుల దగ్గర నుంచి కూడా మనకు వస్తుంది అనమాట. ఇది గాలి మనకి ఇక్కడ చూస్తున్నారు కదా ఎలా వస్తుందో అవుట్డోర్ యూనిట్ నుంచి హీటింగ్ గాలి. మొత్తానికైతే సక్సెస్ఫుల్గా మనం కంప్రెసర్ని ఆన్ చేయడం జరిగింది. ఇక్కడ చూస్తున్నారు కదా ఫ్రెండ్స్, ఈ పైపుల్ని ఇక్కడ కూలింగ్ అయితే రావడం జరుగుతుంది అనమాట. మొత్తానికి కంప్లీట్ చేసాం. మనమైతే ఇప్పుడు ఈ యొక్క క్యాప్లు మరి డోర్ మూత ఇవన్నీ క్లోజ్ చేసుకుంటున్నాం ఫ్రెండ్స్, రన్నింగ్లో ఉండంగానే ఏసీ. ఎందుకంటే మళ్ళీ ఏసీ ఆఫ్ చేస్తే మళ్ళీ ఆన్ చేయడానికి మళ్ళీ 5-6 నిమిషాలు టైం వేస్ట్ అవుతుంది అని మళ్ళీ అది కాక చీకటి పడింది. అందుకే త్వరగా క్లోజ్ చేసుకుందామని డోరు ఏసీ ఆన్లో ఉండగానే క్లోజ్ చేసుకోవడం జరుగుతుంది అనమాట. ఈ యొక్క డోమ్ క్యాప్ ఇవన్నీ ఇక్కడ చూస్తున్నారు ఫ్రెండ్స్, ఆల్రెడీ ఏసీ రన్నింగ్లోనే ఉందన్నమాట. మనకి ఇక్కడ పైపులు చూసారు కదా ఏ విధంగా ఇది అవుతుందో. దానికైతే ఫోమ్ స్లీవ్లు ఉంటాయి కదా ఫ్రెండ్స్, అవి పోయినాయి అనమాట. అవి కూడా ఫోమ్ స్లీవ్లు తెచ్చి కస్టమర్ తొడగమన్నారు. అక్కడైతే పల్లెటూరు కాబట్టి ఏం లేని కారణంగా మనం అయితే రేపు వచ్చి తొడుగుతామని చెప్పాము. మొత్తానికైతే ఏసీ అనేది సక్సెస్ఫుల్గా రన్ అవుతుంది ఫ్రెండ్స్. ఇక్కడ చూస్తున్నారు కదా, ఈ యొక్క స్క్రూస్ కూడా మొత్తం కంప్లీట్గా వేయటం జరిగిందనమాట అన్నిటికీ. ఓకే ఫ్రెండ్స్, ఈ యొక్క వీడియో కనుక మీకు నచ్చినట్టయితే మరి లైక్ చేయండి, షేర్ చేయండి, సబ్స్క్రైబ్ చేయండి. ఎందుకంటే మీరు సబ్స్క్రైబ్ చేయటం వల్ల మరియు లైక్ చేయటం వల్ల మాకు మరిన్ని వీడియోలు చేయడానికి ఒక సపోర్టివ్గా ఉంటుంది ఫ్రెండ్స్. మరి మొత్తానికైతే ఈ యొక్క వీడియో మీకు నచ్చిస్తానని నేను ఆశిస్తున్నాను. ఓకే, థ్యాంక్స్ ఫర్ వాచింగ్.